원장님 제가 요번에 처음 알았는데 치과에서 코골이를 고친다고 이게 가능한 일입니까? 정말? 뭐 가능하죠. 치과에서도 이제 교합이 정상인데 혀가 뒤로 밀리거나 뭐 뒤쪽이 이제 영국의 쪽에 이제 에어웨이가 이제 좁은 분들을 이제 코골이 장치를 가지고 이제 끼워드리는 경우도 있는데, 오늘 제가 말씀드리고 싶은 거는 이제 그 수술, 양악 수술로서도 코골이를 고칠 수가 있어요. 그래서 코골이는 여러 가지 치료 방법이 있는데, 심하지 않으면 뭐 장치를 끼거나 이런 경우도 있고, 심하면 뭐 이비인후과에서 이제 수술, 영국의 수술이나 뭐 이렇게 하는 경우도 있고, 그렇지만 이제 구강외과에서 하는 이제 접근법은 이제 교합이 이제 턱이 이제 무턱처럼 뒤로 이렇게 밀려 있는 경우. 턱이 뒤로 밀리면 어떻게 되겠어요? 혀도 같이 뒤로 밀리잖아요. 그러면 그만큼 뒤쪽에 이제 공간이, 이제 숨 쉬는 공간이 좁아지기 때문에 결국에는 아래턱을 앞으로 전진시켜주는 수술이 그 자체가 또 코골이를 고치는 수술이 될 수가 있어요. 그래서 이분 같은 경우에는 위턱은 조금 나왔고 아래턱은 이제 그에 비해서 많이 들어가 있는 이제 2급 부정교합이라고 해서 무턱교합이죠. 그래서 이제 이런 경우에는 반드시 이제 문제가 되는 부분이 몇 군데가 있어요. 뭐 수면무호흡증이라든지 코골이가 있을 가능성이 높고, 그리고 이제 턱관절이 또 나쁜 경우도 있고요. 그래서 이런 걸 이제 상담할 때 여쭤보죠. 그러면 이분은 분명히 저 코골이가 심하고 수면무호흡증이 심해서 이제 아침에 일어나면 머리도 아프고 되게 피곤하다고 그래요. 그래서 이제 이분 같은 경우에도 당연히 외모 개선도 있었지만 뭐 무턱이라서, 그리고 웃을 때 이제 검 있으면 이제 잇몸도 많이 보이고 이제 그런 경우도 있었지만, 이분 같은 경우에는 이제 코골이를 고치고 싶은 그런 욕구가 되게 많았어요. 코골이랑 수면무호흡증, 양악 수술을 해서 위턱은 위로 올려주고 약간 넣어주고 아래턱은 전진해서, 그렇게 하면 이제 뒤쪽 혀 공간이 넓어지면서 코골이가 많이 개선이 됩니다. 또한 이제 교합도 무턱 교합에서 정상 교합으로 바뀌는 거죠. 이렇게 해서 이제 수술 후에 이제 이렇게 이제 교합이 이제 아래턱 이제 앞으로 빼서 이제 정상 교합을 만들면 뒤쪽에 여기 에어웨이, 숨 쉬는 구멍이 아주 이게 넓어진 걸 볼 수가 있어요. 이렇게 넓어지죠. 이렇게 넓어지면 이제 수면무호흡증이 개선이 되는 겁니다. 그래서 이분 같은 경우에는 그렇게 해서 당연히 만족도가 높죠. 모습도, 얼굴 모습도 옆모습도 뭐 살이 많아서 잘 뭐 이게 이거네 이렇게 생각하실 수 있겠지만, 이렇게 목 밑에 이렇게 접히 있는 살이라든지 무턱이 있는 부분이 수술하고 나서 아주 많이 개선됐어요. 그죠? 그죠? 네. 똑같은 것 같아요? 살이 많아서 뭐 똑같을 수 있지만, 본인이 느끼기에는 아주 다르다고 생각하실 겁니다. 수술을 했을 때 이제 자신이 느끼는 거는 당연히 기능적인 이제 그 숨 쉬는 것도 아주 좋아지고, 이제 무턱 개선이 되고, 웃을 때 막 잇몸 갖고 보이던 것도 많이 좋아져서, 이제 이런 경우에 이제 양악 수술로서 이제 코골이를 개선할 수 있는 부분이다. 이렇게 설명을 드릴 수 있습니다. 네. 네. 감사합니다. 네.